సంగారెడ్డి జిల్లా రామచంద్రపురం డివిజన్ మల్లికార్జున నగర్లో ఏర్పాటు చేసిన పోచమ్మ తల్లి విగ్రహ ప్రతిష్టాపనలో ఎమ్మెల్యే గూడెం మహిపాల్ రెడ్డి పాల్గొని ప్రత్యేక పూజలు నిర్వహించారు. అనంతరం సొసైటీ కార్యాలయంలో ఏర్పాటు చేసిన నూతన గ్రంథాలయాన్ని ప్రారంభించారు. కార్పొరేటర్ పుష్ప నగేష్, మాజీ కార్పొరేటర్ అంజయ్య, టీఆర్ఎస్ పార్టీ సీనియర్ నాయకులు ఆదర్శ్ రెడ్డి, సర్కిల్ అధ్యక్షుడు పరమేశ్ యాదవ్, డివిజన్ అధ్యక్షుడు గోవింద్, కాలనీ అసోసియేషన్ అధ్యక్షుడు రఘురామ్ రెడ్డి పాల్గొన్నారు. అందరికీ నమస్కారం. ఈరోజు పట్టంచెరు నియోజకవర్గంలో భాగంగా రామచంద్రాపురం డివిజన్లో పోచమ్మవారి ఆలయ విగ్రహ ప్రతిష్టాపన కార్యక్రమము, అలాగే అమ్మవారి టెంపుల్ నిర్మాణం చేసుకొని విగ్రహ ప్రతిష్టాపన, దాంతోపాటు గ్రంథాలయం ఓపెన్ చేసుకోవడం అనేది చాలా గొప్ప విషయము. ఎందుకంటే సొసైటీ ద్వారా పిల్లల భవిష్యత్తు కోసం ఇవన్నీ కార్యక్రమాలు చేపట్టవలసిన అవసరము ఖాళీ సొసైటీ పెద్దలకు ఉంటుంది కాబట్టి వారందరూ ఈ కార్యక్రమాలు చేపట్టడానికి వారందరికీ ప్రత్యేకంగా ధన్యవాదాలు. ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్ టు BCN Telugu News. Please like, share and subscribe to BCN Telugu News.